세계에서 면적이 가장 작은 나라 TOP10을 소개할게요. 12. 몰타 면적 316로 지중해에 위치한 작은 나라입니다. 9위. 몰디브 면적 298로 아시아에서 가장 작은 나라입니다. 8위. 세인트 키츠 네비스 면적 261로 카리브해에 위치한 섬나라입니다. 7위. 마셜 제도 면적 181로 남태평양에 위치한 여러 개 섬으로 이루어진 나라입니다. 6위. 리히텐슈타인 면 160로 유럽에서 네 번째로 작은 나라입니다. 5위. 산마리노 면적 61.2로 유럽에서 세 번째로 작은 나라입니다. 4위. 투발루 면적 26로 남태평양에 위치한 작은 나라입니다. 3위. 나우루 면적 21로 세계에서 세 번째로 작은 나라입니다. 2위. 모나코 면적 약 2로 유럽에서 두 번째로 작은 나라입니다. 1위. 바티칸 시국 면적 0.44로 세계에서 가장 작은 나라입니다. 이 나라들은 각각 독특한 매력과 역사를 가지고 있습니다. 어떤 나라가 가장 흥미로우신가요?